చైనా దేశస్థుల ఆర్మీ జవాన్ సంతోష్ కుమార్ గత 3 రోజుల క్రితం వీర జవాన్ మరణం పొందాడు. అయితే ఈ నేపథ్యంలో తన సొంత గ్రామమైనటువంటి సూర్యాపేటలో ఆయన అంతిమయాత్ర కొనసాగుతుంది. ఈ నేపథ్యంలో మహబూబ్నగర్ చెందిన కొందరిని వారి అభిప్రాయం తెలుసుకుందాం. చైనా దేశస్తులు అంటే చైనాకు సంబంధించిన మిలిటరీ వారు మనపై దాడి చేసి సంతోష్ కుమార్ మరణానికి కారణాలయ్యారు. మీ అభిప్రాయం చెప్పండి. గతంతో పోల్చుకుంటే భారతదేశ చరిత్రలో ప్రపంచ చరిత్రలోనే చైనా అనేది ఒక తీవ్రవాద దేశంగా గుర్తించాలని చెప్పి భారతదేశ పౌరునిగా తెలంగాణ వ్యక్తిగా నేను కోరుకుంటున్నా. ఎందుకంటే భారతదేశము మన యొక్క ఒప్పందాన్ని జవదాటకుండా మనం ఏదైతే సరిహద్దు తీసుకున్నామో ఆ సరిహద్దుల్లో గస్తీ కాస్తున్నటువంటి ఆర్మీ జవాన్లను వాళ్ళు రాత్రి కావచ్చు, మిగతా వాళ్ళ యొక్క ఏదైతే మనం చట్టం తీసుకున్నామో దాన్ని ఒప్పందాలను ఉల్లంఘించి మనపై దాడులు చేయడం జరుగుతుంది. దీనికి భారతదేశ ప్రభుత్వము భారత ఆర్మీలు ధీటైన సమాధానం చెప్పే దిశలో ఉన్నప్పటికీ కూడా ఈరోజు ఏదైతే ఒప్పందం చేసుకున్నామో దాన్ని ఉల్లంఘించి మనపై దాడి చేస్తున్నారు. దీనికి ఆర్మీకి తోడుగా భారతదేశ యువత మొత్తం తోడుగా ఉంటుంది. మేము చైనాతో పోల్చుకుంటే మన సైన్యం కొద్ది తక్కువ కావచ్చు, అయినా కూడా ప్రపంచంలో భారతదేశంలో యువకులు ఎక్కువగా ఉన్నారు. భారతదేశ ఆర్మీకి మా యొక్క యూత్ సపోర్ట్ ఎప్పుడు ఉంటుంది. ఎప్పుడు యుద్ధం వచ్చినా కూడా మేము వారికి సపోర్ట్గా యుద్ధానికి రెడీగా ఉందని చెప్పి పాలమూరు వ్యక్తి యువకునిగా మేము తెలియజేస్తున్నాం. అంటే ఈరోజు అంటే గత 3 రోజుల క్రితం చనిపోయినటువంటి వీర జవాన్ మరణం అంటే చాలా దిగ్భ్రాంతి చెందుతుందని మహబూబ్నగర్ పట్టణ వాసులు అంటున్నారు. సంతోష్ కుమార్ అంతిమయాత్ర మరికొద్ది సేపట్లో ముగుస్తుందని తెలుసుకోవచ్చు మనము. అయితే మన న్యాయవాది ఇక్కడ ఉన్నారు, ఆయన అడిగి తెలుసుకున్నాం. సార్, చైనా వాళ్ళు చేసిన ఈ దుశ్చర్యానికి ఏమంటారు? చైనా రాజ్యము మొదటిగా భారతదేశంపై చాలా దుశ్చర్యానికి పాల్పడింది. అందులోనూ భూభాగం మనం పూర్వపరంగా వస్తున్నట్టు సరిహద్దులను ఉపక్రమిస్తూ మళ్ళీ కొత్తగా రీప్లాన్ చేస్తూ దాడి చేయడం జరిగింది. అందులోనూ ఆయుధాలు లేకుండా కేవలం రాళ్లతో కట్టెలతో కొట్టుకుని చనిపోయిన పరిస్థితి ఏర్పడింది. అందుకు మన తెలంగాణ వాసి సంతోష్ కుమార్ బాబు కూడా చాలా శాయశక్తిలా ప్రయత్నించినట్టు తెలిసింది. దీనికి వాళ్ళ కుటుంబ సభ్యులు కూడా చాలా ఆయనను ప్రోత్సహించి మీరు ఈ సంతోష్ కుమార్ మిలిటరీకే ప్రాధాన్యం కావాలని చెప్పి వాళ్ళ తండ్రి గారు అభిప్రాయపడి ఆయన పంపించడం జరిగింది. ఆయన చేసిన సేవలకు మన దేశము రుణపడి ఉంది. దీనికి ఆయనతో పాటు మన భారతదేశ పౌరులమంతా చైనా చేసిన దుశ్చర్యానికి ప్రతి ఒక్కరు కట్టుదిట్టంగా దీన్ని ఖండిస్తూ మనము మన దేశ తరపున నుండి పోరాడి మన ఇలాంటి సైన్యాలు ఎవరైతే వీరులు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడుకునే ప్రయత్నం మనం చేద్దాం. అలాగే మన భారత భూభాగాన్ని కూడా కాపాడుకునే ప్రయత్నం చేద్దాం. దీనికి గట్టి బదులు కూడా మన దేశం ఇస్తుంది. ఇప్పటికే మనం చైనా నుంచి ఒక కరోనా అనే వ్యాధితో మనము బాధపడుతున్నాము. వారు చేసిన నిర్లక్ష్యం వరనే మరి ఇప్పుడు ఈ యొక్క దుర్ఘటనతో మన భారతీయులందరూ బాధపడుతున్నారు దేశం మొత్తం. దానికి మీరేమంటారు? ఇది మొదటి నుంచి చైనా చేసిందని మనందరికీ తెలుసు. అయినా మనం కరోనాలో దాటుకొని మనంతకు మనము చాలా లాక్డౌన్ పెట్టుకుంటూ మనల్ని మనము సేవ్ చేసుకుంటున్నాము, మన ప్రాణాలు మనం కాపాడుకుంటున్నాము. వాళ్ళకు మొదటి నుంచి భారతదేశంలో అత్యధిక జనాభా కలిగిన దేశము. ఇందులో ఎంత జనాలు చనిపోతే అంత మంచిదన్న ఒక ప్లాన్తో వాళ్ళు ఇదంతా ప్లాన్ చేస్తున్నారు. ఈ కరోనా ఉన్న నేపథ్యంలోనే ఇటు చైనా కానీ ఇటు పాకిస్తాన్ కానీ మన భారతదేశం పైన దాడి చేయడానికి ప్రయత్నిస్తున్నాయి. ఇవి ముమ్మాటికి చాలా తప్పు చర్య. ఇలాంటి చర్యను మనం ధీటుగా సమాధానం ఇద్దాం. చైనా చేసినటువంటి ఈ దుర్ఘటనకు సంతోష్ బాబు వీరమరణం పొందాడని చెప్పొచ్చు. అయితే చైనా ప్రోడక్ట్ కూడా ఇక నుంచి అమ్మేది లేదని మనం ఒక చట్టాన్ని తీసుకొస్తే బాగుంటుంది. ఖచ్చితంగా. ఎందుకంటే చైనా అనేది బిజినెస్ పరంగా చాలా ఇదిగా చేసుకుంటుంది. బిజినెస్ పరంగా అభివృద్ధి చెందాలని మనం సొంతంగా మన వస్తువులను మనం తయారు చేసుకొని ఎంఎస్ఎన్ అనే ప్రొడక్ట్స్ కంపెనీలు పెట్టుకొని మనకు కావాల్సిన ఉత్పత్తిని అంతటి కూడా మనము చేసుకున్నట్లయితే మన వస్తువులను మనమే తీసుకోవడం, మన వస్తువులను మనమే సృష్టించడం అంటే తయారు చేసుకోవడం చేయడం వల్ల మనం దేశం ఆర్థికంగా చాలా లాభపడతాం. ఇప్పటి నుంచి మనం చేయాల్సింది ఒకటే ఏంది అంటే చైనా వస్తువులని కొనొద్దు,
మరియు అమ్మొద్దు. ఎప్పుడైతే ఈ నియమాన్ని మనం పాటిస్తామో మనం ఆర్థికంగా కానీ సామాజికంగా కానీ అన్ని విధాలుగా మనం డెవలప్ అవుతాం అన్నట్టు. అంటే ఈరోజు అంటే గత 3 రోజుల క్రితం జరిగిన సంతోష్ బాబు వీర మరణానికి ఇక్కడ మన మహబూబ్నగర్ జిల్లా చెందిన మరో న్యాయవాదిని అడిగి తెలుసుకుందాం. సార్ చెప్పండి, ఈ ఘటన మీకు ఎలా అనిపిస్తుంది? ఇది చైనా వారి పిరికి చర్యగా భావిస్తున్నాము. ఇది సంతోష్ బాబు మరియు తోటి వీర జవాన్లకు మనం ప్రగాఢ సానుభూతి తెలుపుతూ వారికి ఆత్మకు శాంతి చేకూర్చాలని కోరుకుంటున్నాము. అది మొత్తానికి ఈరోజు సూర్యాపేటలో అంటే వీర జవాన్ మరణం పొందినటువంటి సంతోష్ బాబు వీర మరణానికి మహబూబ్నగర్ జిల్లాకు చెందిన కొందరు నివాళులు అర్పిస్తున్నారు. ఆయన మరణానికి త్యాగానికి ఎవరు మర్చిపోము, ఆయన చేసిన సేవలు కూడా మర్చిపోమని అంటున్నారు ఇక్కడున్న మహబూబ్నగర్ పట్టణ వాసులు. కెమెరా పర్సన్ అనిల్తో జయాకర్, ఏఎన్ఈ న్యూస్, మహబూబ్నగర్.